สวัสดีครับ ดำทีวีครับผม เดี๋ยวมื้อนี้มาเบิ่งเขาเจ้ายกสะดุ้ง หลังจากน้ำท่วมครับ ในคลองนี่ครับผม ปลากำลังมาออกันซ้อกันหลายคักขนาด หม่องนี้ครับ ปลา โอ้โห เจ้ามายกหลายคนนะครับ ยกสะดุ้งครับพุ่นนะ ลังๆ ลงมา ส่วนมากเขาเจ้ายกสะดุ้งตอนแลงๆ ครับ ตอนพระอาทิตย์กำลังตกดินครับนี่ บางคนยกฮอด 2 ทุ่ม แต่พากันเมือ ช่วงนี้ช่วงปลาออกหากินเนาะ ช่วงแลงๆ ฮอดค่ำ นี่ ปลาสวบยังวะ ปลาใหญ่กินปลาลูก ปลาใหญ่กินปลาเล็ก ตำกุ๊บครับหม่องนี้นะ มันเป็นปลาสูด อันนี้หม่องนี้เป็นปลาค่อ มันโดนนะ เป็นปลาน้อยบ่ครับ แล่นนะ เป็นปลาน้อยบ่ครับ แล่นนะ วับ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 นะ นี่ครับ เห็นบ่นี่ ปลาน้อยหมดแล่นนะครับ ป๊บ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  แล่นเร็วขนาด พุ่นนะ พุ่นนะ ถืกอยู่บ่กลางเว็น เก็บอยู่ เฮามาคาวเดียว เที่ยงกว่าเขาก็เมือ เฮามาเกือบ 5 โมงแล้ว นี่เพิ่งมาเริ่มครับตอนแลง โยนมาดู ได้ล้างเลยแล้ว ล้างในคลองแล้ว ไม่ถูกเลย ปลาไม่มีแล้ว ยังไม่ถูกเลย แต่ว่าจะมาจักทุ่มนี่ คันมีอันนั้นก็สิอยู่เดิกอยู่ คันมีหมู่ คันมีหมู่เนาะ หมู่น่าจะหลายดอก ผมว่าผมส่งเลย พวกนี้คาวเดียวเขาก็เมือ บ่ เอ้ย นั่นน่ะ อันเด้ นี่น่ะ เดี๋ยวก็ 2 ทุ่มก็เมือ 2 ทุ่ม ทุ่มเดียวก็เมือ ไม่ก็ตี 5 วะ ตี 5 ว่ามากก็ตี 5 เออ ช่วงพอดีกำลังขึ้นเนาะ ปลามาทีหนึ่ง คือคันนี้ออก คือบ่เอาเกียร์มานำเนี่ย แต่ยังว่าบักไก่เอาของกูหนีอีก เอามาไว้ มันเอาหนีไปอีก เจ้าเอามาไว้แล้ว เกี่ยวเขา เออ เกี่ยวเขา เอามา เกี่ยวกูเด้ มันเอาไปเกี่ยวหญ้า มื้อนั้นกูให้มันเกี่ยวนำเฮียน นะ สวบกับกับ นะ จะถ่าย สวบขนาด ตุ๊บกับกุ๊บกับกับ พุ่นนะ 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 เพิ่นห่าวขนาด เพิ่นห่าวเพิ่นสิเข้าสะดุ้ง เออ แล่นมาเข้าสะดุ้งนี่มัน นะ อู้ พุ่นนะ ห่าวแล่นเข้าสะดุ้งอีหลี ปลาสูด มันอยากเข้าสะดุ้ง เออ เพิ่นห่าว เพิ่นอยากเข้าสะดุ้ง โอ้ ห่าวหลายหม่องขนาด นี่กำลังเฮ็ดหม่องวางสะดุ้ง ยกยอ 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 อึ๊บ ตูม ตาม ไม่มีในกอไก่ โอเค ดี ให้มันก่อสะดุ้งขึ้นนะ แต่อันนี้ ห้องกูมันเอา มันใส่น้ำสะดุ้งขึ้นตัว มันขึ้นน้ำสะดุ้ง เนี่ย จะไปศูนย์ บ่ฮอดดอก อิหยังก็ บักสีดา อ๋อ สีดา บ่โยน อย่าโยนมาดอก บ่ฮอด ถ้าบ่ฮอดจะล้างบักสีดา บ่ฮอด เดี๋ยวจะเดินไปเอา ไป หาอัน เขาไปบ้านหนองสัน อีน้อยกำลังโทรถามบักโลน กำลังไปเช็คมื้อแลงนี่ล่ะ เตรียมผ่า เอาผ่าหัวใจเนาะ ไผ บักโลน เอาไปมื้อใด ไปมื้อวาน พ่อใหญ่ป่องไปหั่นมื้อเช้า พ่อใหญ่ป่องหั่นอยู่เฮือน ถ้าเกี่ยวข้าวเกี่ยวน้ำ จั่งหวะเพิ่นไปหั่น เพิ่นไปอันหาเอาแนวขวดหม่องเกี่ยวข้าว ป้าหัวใจอีหยังหัวใจ หัวบ่ จัก บ่รู้ แต่ว่าไปผ่า อยู่ไสนี่ โรงพยาบาลใด สกลนคร อีเตี้ยกับแม่ใหญ่เสา หมอบอกให้มาถ่าอยู่ข้างล่าง หม่องพักญาติ อันหม่องอันนี้ซั่น ไปบ้านพัก หมอโทรไปว่าญาตินายทหาร แล่นแต่ตั้ง ผมบอกให้รออยู่ข้างล่าง ไม่ใช่ให้ไปบ้านพัก แม่ใหญ่เสากับอีเตี้ย ไปบ่ได้ดอก พ่อใหญ่ป่องหั่น ยามใดน้อจะถืก นี่ ปลาขาวด้วย ปลาขาวพร้อมบ่ แล้วมาแต่เช้าพุ้นบ่ ได้กะตาหนึ่ง มื้อเช้าได้กะตาหนึ่งพุ้น ปาด ก็บ่ทันถืกเลยบ่ 3 โมงบ่ ฮะ แต่ตอนเช้า เขาอันนั้นมาอยู่บ่ เขาอีเถียนมาไป บ่ มีแต่อีจุ๋มผู้เดียว ท่านมา เดี๋ยวห่างไปฟัก ขันยามเขาสิไปตึกน้ำเขาสิพาอยู่บ่ พุ้นน่ะไม่ไงน่ะ โคกขนาดเนาะ โอ้ พุ้นน่ะ ได้นะ แต่เขาก็ได้อยู่พุ้นน่ะ พุ้นน่ะ โอเคอยู่ มึงบ่เอาตัวนั่นมา เอาขายาวมา มันบ่ได้เหลาใส่กัน มันอ่อนอยู่สองตัวสามตัวหนึ่ง แต่ตัวนี้มันแข็ง มันไม่เศษอยู่ กูหยิบอันนี้ใหม่ อันเก่า ถุงเก่ากะยา มันปลามันสิบ่ของ มันบ่แม่นถุงเขียว มันเป็นถุงจังใด ถุงมันหนาดี ก็กะแย่งกะบ่ตัด เมียกูกับเมียเรียกปลาไปแล้วไปเรียกไปกินเขาไปโศกเนี่ย มื้อเช้านี่กับมื้อคืน มื้อคืนได้ตาหน่อยนี่เต็ม มามื้อเช้านี่เต็มถัง เหลือถังอีก ใส่ถังใหม่ไว้ พอดีกูเต็มถังมื้อวาน มื้อวาน นี่ปลานะ เช้ากันยามมื้อแลง ปลาเต็มถังเลย เช้าพอดีเต็มถัง โอ้ ทำบุญกันเต็ม สะดุ้ง ท่านี้ก็เริ่มได้แล้วเนาะ ยากแต่อันเนี่ยตักปลาแท้ กระป๋องกระลองกองกองกองอยู่มื้อใดก็ได้ กูหยิบเบิ่งกันหน้าวะ บ่ฆ่ามองสิไปฆ่ามองไผมันสิว่า ย่างไปใส่มาใส่ยากครับ ได้ขี้ตม ได้ถ่ายแต่หม่องเก่านี่ล่ะ พุ้น มึงสะดุ้งตัวพุ้น โอ้ย จนเป็นพายุเลย ท่านี้ดู ซุ่มติด นั่นน่ะ โยกดูแล้วมันบ่ถืก มันกอดแป๊กเลย ล้างคือเก่าหั่นแหละ ฮ้อนฮ้อน ใจสิขาดสิหลุด เปิดเพิ่นตัว มันก็เป็นตาหนหวยบาดทาเพิ่นก็เลย มันฮ้อน บ่แม่นหั่นน่ะ มันบ่คัก เลยสวบกุบกับกับนะ โอ้ย ข่อยฮ้อน ข่อยเที่ยงกว่าๆ ข่อยเมือ ข่อยไปหางัว ข่อยก็บ่ายโมง อาบน้ำอาบในแล้ว ข่อยก็ไปปล่อยงัว เลี้ยงปลา ยังมันดีเด้อล่ะ มันเที่ยง ดี แซ่บ บ่แม่น นั่นแหละ มันถางปลายออก ย่าให้ปลาส้นมันอันนี้ได้อยู่ บ่เกี่ยวหม่องน้ำมึงน่ะ มันสิส้นแม่นบ่เทิงโคกพุ้นน่ะ ย่ามันอันนี้อยู่ เออ หม่องน้ำมึง เอาบ่ยามึงไปหยังทางนั้น ยกสะดุ้งอะ ทางยายบัวบ่ นี่ยายบัวมา จะกำลังลงมาเนาะ แรงนะ ถึงเวลาทำการของยกสะดุ้ง ช่วงค่ำๆ หัวค่ำนะครับ ทำไมมันไม่ถูกวันนี้ คุณแม่ได้อยู่บ่ ฮะ คือไปทางนั้นบาดนี้มื้อนี้ ฮะ ถามบ่ปาก คือไปทางนั้นมื้อนี้ สิมาซื้อ เขาซื้อมาให้แล้ว สิมาถ่ายอันห้างออก เอามื้อเช้าคือไปตึกทางนี้ ทางนี้อันทีแล้ว ลูกบอกว่าสองทางแม่นหมด ปาด อันที่อันทาง อยากได้อันที่ว่าตึก เดี๋ยวหานะ แต่สองท่านดินี่ โอ้ มาขั้นมันบ่มี มันสั่นโพดขั้นจนมันกว้างกว่านี้ สะดุ้งตัวนี้ ขามึงคือบ่ไปเอานำบักอึ่ง มันคือเหลา ขากู กูบ่ได้เหลาใส่กันซื่อๆ กูเฮ็ดไปแล้ว แต่ว่ามัน เอาของบักอึ่ง บักอึ่งมันก็สิบ่ให้นี่ บ่จักซุ่ม ให้ก็ย่านมีแต่ขายาว ๆ เอากะขายาวตัวเอามาลงเนาะ น้ำคลอง ไม่โดน มันท่วมป้อ อย่าให้มันท่วมป้อ ท่วมกูกระตึกสิ มันถึงดินอยู่บ่ของตัว ของกูนี่มันพอดี ผู้ใดมาถางหม่องนี้ ต้องมีคนมาถาง ยายแสงจันทร์แล้วยืนอยู่หั่นทางหนึ่งข้าวหนึ่งแล้วก็ไป คือบ่ยืนนี่ โอ้ ทางนี้ก็สวบกุบกับกับเลยวะ เบิ่งดู ประสูตร ผู้ใด เออ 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 พยาบาลบ่ โอ้ย นี่น่ะ มันบ่ทันถืก จะมาพึ่งบอก ไม่มีน่ะ โอ้ย ยกบ่อยจัง ใส่อำนาจพยาบาลนี่ยกสะดุ้ง คนน้อยหางหยังขี้ผูก็ออก โอ้ ทางพุ่นน่ะ ทางพุ่นปลาแล่น เออ อ้อ มื้อนี้ ปลาแล่นหลบทางพุ่นน่ะ หลบทางพี้ไปทางพุ้น หาหม่องตึก พวกยายพวนว่าสิมายังบ่มา ไปพุ้นคือเก่า น้ำมันยังอยู่นี่อยู่ ไปบ่ไป โดด พุ้นนะ พุ้นนะ มา โดดตุ้มตับตุ้มตับอยู่ เอามีบ้านถ่ายกันเฮามา ถ่ายกันเฮานี่มา ไม่มีอะไรหรอกผู้ใหญ่บ้าน นั่น พุ้นนะ ไม่มี เออ เออ ผู้ใหญ่บ้านมาคือบ่ได้บัดนี้ ผู้ใหญ่บ้านมามันบ่มา เว้าอีหยังว่าหั่น เว้าเรื่องหยัง อันนั้น คนตาย มาสงสารน่ะบ่ เออ เออ เป็นหยัง อันนั้น เออ กำลังถามอันไอ้เบ้เป็นหยัง หัวอันอีนั่นบ่คือ ผัวอีหยังก็ อีไพ ผัวอีไพ มันเป็นมะเร็งระยะสุดท้ายแล้ว ตายมื้อคืนนี่ เออ บักอันนั้นน่ะ ผัวอีไพ อัน เออ มันก็สมสิตาย มันเป็นมะเร็งแต่โดน มันสิตาย มันบ่ตายจักเทื่อ มันหัวตาตายมื้อ 4 ทุ่มมื้อคืนนี่ เออ อยู่ติดเฮือนเขาบ่ อีสิ่งบักสมนี่นะ เออ ไผ เออ ใหญ่ปานใดนี่ ใหญ่ปานใด ใหญ่บ่ถืกทหารนี่ เอามาแม่ มาย่อเป็นหมู่กัน ให้ก็นี่หน่อยนึง แต่ว่ามันห่าง เส้น 7 พุ้นกับเส้น 3 กูสิ เส้นใดขอบมันน่ะ 2 เส้นกับเส้น 5 มันเส้น 7 กับเส้น 3 มีปลาคาบของติ ยามปลาขึ้นนั่น เอามาเลย 3 เส้นกับ 2 เส้น เทินเลย กูสั่งมาไว้เรียบร้อยแล้ว ได้แล้ว ฝนตกมาซอแซแบกสะดุ้งมาโลด มันมีน้ำอยู่แล้ว อู้ พุ้นน่ะ พุ้นน่ะ หางปลาค่อเมื่อกี้นี่ ปลาค่ออะไร เอ้ย อย่าเบ็ดมาย้อนให้เป็นน้องเขาเจ้า เขาเจ้าประมูลแล้วหมู่นี้ พุ้นน่ะ พุ้นน่ะ ประมูลมันบ่กัดคักของมันอยู่เด้ เออ ผู้ใดเล่นน้องตาโซปีนี้ น้องตะปูบ่ บ่ น้องตาโซตัวนี้ น้องตาโซบักตุ้ย ตุ้ยได้ อ๋อ เจ้าของนา เจ้าของนาอยู่แล้ว ตะกี้มาหาแมงดาอยู่แถวนี้ได้ดีเด้ โอ้ย ได้ปลาหยัง ปลาขาว ปลาขาว ปลาสูตรไม่มีอะไร มีสามสี่ตัว บ่ได้ถือ โอเคครับ เดี๋ยวไปเบิ่งทางพุ้น ออกไปเบิ่งยายซื่นน่ะ เบิ่งทางพุ้นกัน เดี๋ยวจะกลับละ มันมีแต่ขี้ตมย่างมาใส่บ่ได้ ได้ยิน ถ่ายแต่หม่องเก่า อึ๊บ อึ๊บ นี่ครับ ขี้ตม ย่าง เกือบถอดไว้อันเปื้อน โอ้ ก็สิบ่เดือนหงายเด้อบ่ เดือนนี้ ได้ใกล้ออกพรรษาแล้ว ได้แม่ นี่นะ ได้ปลาคาบของ ปลาขาว ปลาขี้เดิด ให้ปลาแดกเนาะ โอ้ย หลายขนาดคนมายกสะดุ้ง เดี๋ยวค่ำมาปลาก็มาโฮมกันละ เอ้า เฮ็ดหยุดท่าทีกันละมั่ง โอเคนะครับผม คลิปนี้พอส่ำนี้ครับ จากดำทีวีครับผม เจอกันคลิปหน้านะครับผม นี่ ตะเว็นตกดินละ แสงเริ่มบ่พอแล้วครับ นี่คนเริ่มหลั่งมายกสะดุ้งครับ จะยกช่วงกลางคืนนะส่วนมาก เพราะว่าปลาจะออกมาแล้วช่วงนี้ ตอนคืนปลาจะหลายครับ ถ้าเกิดจะมายกเอาปลาเสี้ยม ปลานางนะ พวกปลาหนัง นี่ครับ นี่เป็นการวอร์มอัพซื่อครับผม วอร์มก่อน เดี๋ยวช่วงดึกๆครับผม จะได้เอาปลา โอเคครับผม คลิปนี้พอส่ำนี้ครับผม ครับผม จากดำทีวีครับ สวัสดีครับ